아침에 핸드폰부터 보는 습관이 뇌를 갉아먹는다. 아침에 눈 뜨자마자 핸드폰부터 보는 습관, 뇌를 가장 빠르게 망가뜨리는 루틴입니다. 왜일까요? 알림, 뉴스, SNS 같은 자극들이 아침부터 쏟아지면 뇌는 이미 하루치 집중력을 다 써버립니다. 그 순간부터 당신의 뇌는 주도권을 잃고 끌려다니는 상태로 하루를 시작하죠. 해결 방법은 간단합니다. 아침에 일어나서 최소 30분은 핸드폰을 멀리 두고 물 한 잔 마시며 뇌를 천천히 깨우세요. 이 작은 습관이 뇌의 피로를 줄이고 하루 집중력을 극적으로 회복시킵니다. 구독과 좋아요는 당신의 뇌를 더 강하게 단련시킵니다.